আসসালামু আলাইকুম। আমি মেহেদী খান ফাহিম, আপনারার মনাই মিয়া। লগে আছইন আমার মতই ভাই। অনেক মানষে জিকাইন আমারে যে মতই ভাইর নাম কিতা, রিয়েল নাম কিতা, মতই ভাইর বাড়ি কুন জাগাত, ওটা জিকাইন। তো আজকে আমি মতই ভাইর কিছু কথা লইয়া আইছি। মতই ভাই কইবা তানর নাম রিয়েলটা কিতা এবং তানর মূল বাড়ি কুন জাগাত। মতই ভাই, জি। মাতউক্কা আপনার প্রিয় দর্শক অকলর লাগি। আসসালামু আলাইকুম প্রিয় দর্শক অকল, আমার মেইন বাড়ি অইলো জগন্নাথপুর থানাত, এখন পৌরসভা জগন্নাথপুর। আর গ্রামের বাড়িটা অইলো শেরপুর, জগন্নাথপুর মানে পৌরসভার ভিতরে পড়ছে 9 নম্বর ওয়ার্ড। আব্বার নাম অইলো সমরু মিয়া। আমরা ছয় ভাই, দুই বইন, এক বইন মারা গেছইন, এক বইন আছইন, এক বইনের ছয় ভাই একই। আর মেইন নাম অইলো আমার আব্বা আম্মার রাখা নাম অইলো মোহাম্মদ সুরুজ আলী। আর দাদায় রাখছিলা বাদশা মিয়া। আর তালতলা আমার ডাক্তার নাজমুল ইসলাম, আপনারা চিনবা, খুব ভালা একটা ফ্যামিলি, ভদ্র একটা ফ্যামিলি। অউ ফ্যামিলির থাকি আসলে আমি বড় অইছি। খুব মায়া করছইন তারা আমারে। হাজি সুনু মিয়া খুব নাম করা একজন মানুষ। এই যে ধরুক আপনার নামাজ, কালাম, আদব, কায়দা যত শিখছি। মা বাপে জন্ম দিছইন ঠিক আছে, কিন্তু জন্ম দিয়া বড় করছইন। ইখানো আইয়া আমি ব্যবহার ভালা, ভালা যে ব্যবহারটা, ভালা মানষর লগে চলাফিরা, এই জিনিসটা শিখছি। আসলে ওই ডাক্তার নাজমুল ইসলাম, তারার ফ্যামিলি থাকিয়া কতখান বুঝছি আমি, মানে যতটুক বুঝছি অউ বুঝায়, অউ বুঝে আমি চলরাম। এখন পর্যন্ত আছি, তারার অনো থাকিয়া যে বুঝটা পাইছি আমি, অউ বুঝে চলরাম। আর আমার মনাই মিয়া কইছইন আমার বাড়ি কুন জাগাত, বাড়ি তো জগন্নাথপুর কইলাম, কিন্তু সিলেট আইলাম কিলা, শাহজালাল সাহেবের মাজার বেশিরভাগ আমার প্রিয় একটা জাগা। অউ ছোটোবেলা আমি খালি মাজারো আইতাম, মাজারো আইতাম। ঠিক মাজারো আওয়ার আগে আসরের অক্ত আমি যে মানে বাড়ির থাকি যেটা কল্পনা করছি, সেইম অলা আমি মাজারো আইয়া হামাই গেছি। একটু মিছা মাতরাম না, হাছা কথা কইরাম। এই মাজারো এখনো আছি, মানে শাহজালাল সাহেবের বাড়িত আছি। আমি অন্য খানো গেলে আমার মন টিকে না, অউ মাজারো আওয়া লাগে। অউ আমার অইলো কাহিনী। সিলেট কুন জাগাত আছইন আপনে? এখন আছি নাইয়ারপুল। বুঝছি। আর তালতলা বড় অইছি আমি, এখন থাকি নাইয়ারপুল। আমার নাইয়ারপুল উসমানী জাদুঘরের ঠিক উল্টা সাইডে বাসা, 110 নাম্বার অয়। বুঝছি। আর অউ তালতলায় বড় অইছি, আপনার ধরুক্কা ছোটোত্তনে বড় অইছি তালতলা। তিনটা সিনেমা হলের সামনে আসলে বড় অইছি, দিলশাদ, নন্দিতা, অবকাশ, তিনটা সিনেমা হল আছিল, অউ সিনেমা হলের সামনে আমি বড় অইছি। বুঝছি। আপনার ব্যবসা আগে কিতা আছে? ব্যবসা আছিল আপনার ক্যাসেটের দোকান, শামীম অডিও। ও, ই নাম শামীম অডিও ক্যাসেটের দোকান আছিল। এর আগে অবশ্য রাখতাম আপনার সাইকেল, রিক্সা, মোটর সাইকেল। শামীম সাইকেল স্ট্যান্ড আছিল, মানুষ যেন ছবি দেখাত যাইতো, আমি ছোটো আছলাম, ছবি দেখাত গেলে পার্কিং। তো পার্কিং আমার অনো রাখিয়া যাইতো আর কি। আমার মানিক ভাই আছলা, তাইনের, মানে তাইনের আয়ত্তে আছলাম আমি, অনো থাকছি। আমরা পানের দোকান আছিল একটা মানিক ভাই, ধরুক্কা পানের দোকানের সাইডে সাইকেল 4 আনা 8 আনা করি রাখতাম আমরা। আগে। একটা পান খাইতাম 4 আনা আগে। আমরা তালতলা আছিল একটা পান 4 আনা, আর পরোটা আছিল আপনার 8 আনা করি, 8 আনার পরোটা দুইটা 1 টেকা, আর ডাইল ভাজি অইলো 8 আনা, 1.5 টেকা, 2 টেকা, 3 টেকার ভিতরে আমরা কিন্তু নাস্তা করতাম। অউ স্মৃতিগুলা মনো অয়, কালামিয়ার হোটেল আছিল তালতলা পয়েন্ট। আর এখন 100 টেকা দি নাস্তা অয় নি আপনার? না, এখন তো 100 টেকা কিতা, 110 যায়গি নাস্তা। হউ যে আগে 5 টেকায়, 4 টেকায় নাস্তা করতাম, এখন 100 টেকার ভিতরে নাস্তা করতে অইলে হি স্বাদ পাই না। হউ যেন 4 টেকা, 5 টেকায় খাইতাম। বুঝছি, বুঝছি। আগর মজাটা মিলে না। আগের মজা, আগের মানুষও নাই। আগের মানুষ মায়াফির আছিল, আন্তরিকতা আছিল। এখন তো আপনার অইলো গিয়া যেলা ডিজিটাল আইছে, সেইম অলা ডিজিটাল মায়া। অউ আছে, অউ নাই। অউ আছে, অউ নাই। বুঝছি, বুঝছি। তবুও আছি আমরা ভাই ভাই, শান্তিতে চলিয়া যাই। জি, জি। আপনারা দোয়া করবা দর্শক অকল, আসলে আপনারা খুব মায়া করইন। আমরা সিলেটি আঞ্চলিক নাটকগুলা আমরা অভিনয় করি, কিন্তু তেমন করতাম পারি না। এরপরে আপনারা যে আগুয়াইয়া দিন আমরারে দেইখা, ওটাই আপনারার কাছে মানে কৃতজ্ঞ। আমরা সিলেটের যারা নাটক করি আঞ্চলিক, সবে আপনারারে সেলাউট দেই। আমি আলাদাভাবে দিরাম এক্সট্রা সেলাউট। আসসালামু আলাইকুম। তাইলে তো সবে হুনলা, আমরা শামীম ভাই এত কইলা, তান কিলান সিলেট আইলা, তান মূল বাড়ি কুন জাগা, বুঝছইন নি? আমি আইয়ার দর্শক অকল, আমার মনাই মিয়া কইবা আমার সম্বন্ধে, আর আমার মনাই মিয়া খুব প্রিয় একজন মানুষ, আমার মায়ার মানুষ। আমরা ভাই বন্ধু একলাখান চলি, আমার মন্তাজ, মনাই, আমি মতই, এই আমরা তিনজন ঈশা মিডিয়াত, মানে আমরা লাগে আমরা ভাই ভাই। এরপরে আমরা ঈশা মিডিয়ার টিমটা অইলাম আমরা একটা ফ্যামিলি। বিরাট বড় ফ্যামিলি। আমরার লাগি দোয়া করবা। কেউ যাইতাম পারতাম না। আমরার লাগি আপনারা দোয়া করবা। আসসালামু আলাইকুম। আর আপনারা সুস্থ থাকবা, দেশ বিদেশর সবর লাগি আমার দোয়া রইল, আমার লাগিও আপনারা দোয়া করবা। তাইলে বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।